영작노트 249. 숨을 깊이 들이시다. 숨을 크게 들이시는 상황을 영작한다면, Take a Deep Breath를 사용할 수 있습니다. 숨을 깊이 들이시다. 심호흡을 하고 긴장을 푸세요. 깊이 숨을 쉬고 나서 부세요. 숨을 깊이 쉬고 잠수하세요. 그녀는 입을 벌려 숨을 깊게 들이시었습니다. 그는 숨을 한 번 몰아쉬고는 계속했습니다. He took a deep breath and went on.